สังเกตเจ้าของเด้อ ว่าเฮาเคยทำอิหยังที่มันเป็นประโยชน์ต่อผู้อื่น ด้วยความบริสุทธิ์ใจจักอันจักอย่างหรือยัง ใส่ความละเอียด ใส่ความละเอียดกับการกระทำตามความเป็นจริงของเจ้าของเด้อ แม้ขนาดทานแท้ๆ ก็ยังเป็นเจ้าของมันอยู่ ขนาดทานให้พระเด้นี่เนาะ ยังเป็นเจ้าของมันอยู่ ยังไปหวังผลจากการให้ทานอยู่ นี่ สังเกตเจ้าของเบิ่งดีๆ อันนี้เห็นง่ายๆ ซะด้วยซ้ำไป สิไปว่าหยังกับการช่วยเหลือผู้อื่น โดยบ่หวังสิ่งใดตอบแทนเนาะ นั่นแหละ หวังผลในทาน มีจิตผูกพันในผลแห่งทาน พวกนี้เรียกว่าบ่ได้ทำอิหยังเพื่อผู้อื่น เข้าใจบ่นี่ แสดงว่าทำเพื่อเจ้าของคือเก่าหั่นนะ ทานแล้วก็หวังผลในทาน มีจิตผูกพันในผลแห่งทาน แล้วก็ปรารถนาสิ่งที่ทานไป คือเอาไปแลกกัน จั่งซั้นแหละ แล้วจั่งว่าบ่เป็นอิสระ เฮ็ดแบบบ่ได้หวังสิ่งใดตอบแทนนะ แต่ว่าเฮา ขนาดทานมันก็ยังหวังสิ่งตอบแทนอยู่ บ่ได้เป็นอิสระ แต่ว่าปล่อยนกปล่อยปลาก็บ่ได้เป็นอิสระ ปล่อยนกปล่อยปลาก็มีแนวแลก ปล่อยนกให้เขาเป็นอิสระ เจ้าของก็ว่าให้เป็นอิสระจาก นี่ บัดนี้เจ้าของก็ขอเอาเด้ ปล่อยนกเป็นอิสระ เจ้าของก็จะเป็นอิสระจาก อันนี้ว่าบ่มีผู้ใดมาบังคับข่มเหงกูได้ จั่งซี้ บัดนี้ปล่อยปลา ก็พากันได้ยินได้ฟังมาว่า สู่แม่น้ำใหญ่ ปล่อยปลาสู่แม่น้ำใหญ่ ได้เป็นเศรษฐีรวย การหาอยู่หากินอุดมสมบูรณ์ ก็ไปหวังผลจากตัวนั้น ปล่อยเต่าก็ไปหวังผลว่าเต่ามันอายุยืน อยากอายุยืน นั่นแหละ คิดเบิ่งดีๆ เด้อ คนนี่เฮ็ดอิหยังโดยบ่ได้มีความหวังสิได้แลกสิ่งใดสิ่งหนึ่งกลับคืนมาให้ตัวเองจักอย่าง มีอยู่บ่ ด้วยความเป็นอิสระจริงๆ ทานด้วยความเป็นอิสระ ช่วยเหลือคนด้วยความเป็นอิสระ ปลูกต้นไม้ด้วยความเป็นอิสระ โดยบ่ต้องไปหวัง ปลูกต้นไม้แบบใด คือว่าปลูกของอยู่บ้านเฮา อยู่เฮือนเจ้าของเอง ปลูกบักม่วงก็เบิ่งแล้วเบิ่งอีก ใส่ฝุ่นใส่ปุ๋ย ย้านแต่มดแต่แมงมากิน หาแต่แนวไปฉีดไปฆ่ามันเนาะ เพราะว่าหยัง ก็หวังผลมัน เลี้ยงหมาก็เอาไว้ถ้าเป็นหมู่ เฝ้าบ้านเฝ้าเฮือนกันขโมย หรือหมาพราน หรือเอาไว้เป็นแก้เหงาแก้ง่อมไป เลี้ยงไก่ก็เอาไว้ขาย เลี้ยงงัวเลี้ยงควายก็เอาไว้ขายไว้ฆ่า เนาะ มีไหม เคยเลี้ยงสัตว์โดยบ่ต้องหวังสิ่งใดตอบแทนจากสัตว์บ่ ปล่อยสัตว์ก็หวังสิ่งใดตอบแทนจากสัตว์ มีบ่ นั่นแหละ คิดเบิ่งดีๆ เด้อคน เนี่ย จั่งว่าอัน เวลาใดที่มันบ่มีเป็นของตัวเอง เวลานั้นน่ะที่มันเป็นอิสระเนาะ เวลาที่เฮาบ่คิดถึงตนเอง เวลานั้นคืออิสระ ปลูกบักหุ่ง ปลูกบักม่วง ปลูกบักสีดา ปลูกผัก ปลูกหญ้า แนมแล้วแนมอีก เบิ่งแล้วเบิ่งอีก ย้านแต่ผู้อื่นมากิน เนาะ แม่นบ่ล่ะ มดแดงมาแล้ว โอ้ย หาแนวมาฉีด โอ้ย เพลี้ยมาแล้ว ฉีดยาฆ่า แม่นบ่ซั่น ย้านแต่บ่งาม โอ้ย แมงบ้งกิน บีบมัน บี้มัน นี่แหม เคยเฮ็ดอิหยังที่บ่ได้หวังผลประโยชน์จากสิ่งที่เฮ็ด เอาเด้อ คนทั้งชีวิตบ่เคยมีแนวนี้ คนทั้งชีวิตนี่ เบิดชีวิตทุก จนว่าตายไปเลยนี่ บ่เคยเฮ็ดอิหยังเพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทน บ่มีเลยก็มีเด้ ถ้าว่าซ่อยเหลือพี่น้อง ก็ทวงบุญคุณเขา นั่นแหละ แต่ขนาดให้ทานแท้ๆ ยังเอาไปแลกนั่นแลกนี่ ก็ยังไปอยากได้นำทานอยู่ ขนาดให้คนแล้วก็ดี ให้พระก็ตาม ถือว่าอิหยังก็ไปปลูกต้นไม้ในสาธารณะ โดยบ่ได้ไปคิดถึงว่าสิได้ผลประโยชน์จากมันเนาะ ปลูกต้นไม้อยู่บ้านเจ้าของก็หวังผลนั่นแหละ ปลูกม่วงก็อยากกินหมากตั๊ว ผู้ใดก็หวง ผู้ใดก็แพง ไผก็มาใกล้บ่ได้ ปลูกกอไผ่จั่งซี้ก็หวงหน่อไม้ หวงไม้จั่งซี้ ขายก็มี คนมาใกล้ก็บ่ได้ ผิดเถียงกัน หน่อไม้ก็บ่อึด ธรรมดาบ่ แต่แนวบ่ได้ปลูก หญ้าเกิดนำนาซื่อๆ ก็ยังผิดเถียงกันได้เนาะ จั่งซั้นเด้ เขาเอางัวเอาควายมาเลี้ยงตามไฮ่ตามนานี่ก็บ่ได้ ค้ำแอวใส่ล็อกจ๊อกนะ การเบื่อการขาดเด้ บ่ธรรมดา นั่นแหละ หลายอย่าง ปล่อยปลาก็ยังหวังผลจากปลา ให้มันเป็นอิสระ แล้วหวังความเป็นเศรษฐีเนาะ สิภาษาหยังกับเอาปลามาเลี้ยง แม่นเจ้าสิเลี้ยง อันปลาบ่แม่นปลากินก็ซ่าง เจ้าก็เลี้ยงไว้ประดับประดาเพื่อความสวยงาม ประดับบารมีเจ้านั่นแหละ นั่น ปลาหางนกยูงบ่ ปลานั่นปลานี่เด้ บางทีก็ปลามังกร เป็นสัญลักษณ์แห่งความมีอำนาจและเศรษฐี นั่น เลี้ยงซื่อๆ นี่ได้บ่ ทานซื่อๆ นี่ได้บ่ เลี้ยงซื่อๆ นี่ได้บ่ สัตว์ทุกชนิด อิหยังก็ได้ ปล่อยซื่อๆ นี่ได้บ่ ปล่อยกบ ปล่อยปลา ปล่อยเต่า ปล่อยช้าง ปล่อยงัว ปล่อยควายก็ดี ไถ่ชีวิตก็ดี เฮ็ดซื่อๆ นี่ได้บ่ ทำเฉยๆ นี่นะ โดยบ่ได้หวังสิ่งใดตอบแทน มีบ่ นั่นแหละ พระมหากัปปินะ กับพระนางอโนชา สมัยที่เกิดกับพระพุทธเจ้า พุทธกัสสปะนี่ แต่ว่าเป็นปลายสมัยแล้วเด้ เป็นอนุเศรษฐี บ่ทันได้แม่นเศรษฐีใหญ่ แต่ว่ามีหมู่พวกบริวารทั้งเบิดนั่น 1,000 มีหมู่พวกบริวาร 1,000 เพิ่นพากันย้ายบ้าน ย้ายบ้าน พากันหาไม้ออกมาจากป่า ตอนที่ขนไม้มา ขนมาอีกทางหนึ่ง พอดีไปเห็นวัดฮ้าง ไปเห็นวัดฮ้าง ปรึกษาหมู่พวกบริวารนำกันใน 500 นั่นล่ะ ปรึกษากันแล้ว พวกช่าง 500 พวกแม่ครัวก็ 500 เป็นพัน ก็เลยว่า เฮานี่ ที่บ่เคยทำอิหยังเพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทนนี่ บ่มีจักอย่างเด้เนาะ นี่เพิ่นระลึกของเพิ่นเอง เห็นบ่ เพิ่นระลึกของเพิ่นเอง ทั้งสองผัวเมียเพิ่นกับหมู่พวกบริวารเพิ่นน่ะ บริวารทั้งหญิงก็ 500 บริวารทั้งชายก็ 500 ก็เป็น 1,000 นั่นแหละ มาคิดเบิ่ง อันใดที่เฮานั่นเฮ็ด มีแต่เฮ็ดเพื่อเจ้าของเนาะ เฮาเฮ็ดเพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทนจักอันจักอย่างได้บ่นอน ตัดไม้ไว้นี่ คือสิมาเฮ็ดเฮือน สิมาสร้างบ้านของเจ้าของเอง กับหมู่จักช้าง จักม้า จักเกวียนล่ะ จักงัวล่ะ ลากไม้มา มาผ่านพอดีนะ มาระลึกนึกถึง ตลอดชีวิตของเฮาระลึกถึงขึ้นได้นี่ ที่สิเฮ็ดประโยชน์เพื่อผู้อื่น บ่มีเลยจักอย่าง มีแต่เฮ็ดเพื่อเจ้าของเอง เอา มื้อนี้ล่ะเป็นโอกาสดี พอดีล่ะ หาโอกาสในการที่สร้าง สิเหมาะดีแล้ว พอดีวัดนั้นเป็นวัดฮ้าง เลยพากันปรึกษากันแล้ว เอาจั่งซี้เนาะพวกเฮาวะ ไม้ทั้งเบิดที่เฮาตัดมาแล้ว สร้างแบบบ่ต้องหวังสิ่งใด อย่างใดอย่างหนึ่งที่บ่ได้เฮ็ดเพื่อตัวเองได้บ่ ตกลงกัน ก็ร่วมกันไปเลยนี่ เห็นว่ากรรมร่วมกัน อันเป็นกุศลกรรมร่วมกัน เฮ็ดจนแล้วเบิด โบสถ์ก็โบสถ์ใหม่ เฮ็ดโบสถ์ใหม่ เฮ็ดกุฏิ ซ่อมแซมบำรุง แล้วก็เพิ่มเติมเข้าไปอีก เพิ่มเติมไปอีก บ้านเฮานั่นเฮ็ดทีหลังซะ เฮ็ดโดยบ่หวังสิ่งใดตอบแทนก่อนซะ เฮ็ดทีหลังบ้านเฮา เฮ็ดยามใดก็ได้ นั่น จั่งซั้นแหละ นี่ก็จั่งว่าตลอดชีวิต แต่ละคนนั่นน่ะ เฮ็ดโดยบ่หวังสิ่งใดตอบแทนน้อยๆ นี่มีบ่ เนาะ บัดนี้คิดเบิ่งเด้อ แต่ละคนที่ไปเอาอันต้นไม้มาใส่นะ ว่าสิทำบ้าน ว่าสิมาเฮ็ดฮั้ว ว่าสิมาหักแส้ตีงัวตีควายก็ซ่าง บ่ว่าสิมากั้นน้ำกั้นหยังก็แล้วแต่เถอะ เอามาเฮ็ดเสาเฮือนเสาเถียง เถียงนา นั่นแหละ แล้วเอาออกมาจากป่าหรือลักมาก็ตาม เอามาปลูกไว้ก็ปลูกไว้ในที่เจ้าของ เพื่อเจ้าของเองนี่นะ แล้วคิดเบิ่งดีๆ เด้อ เบิดชีวิตเจ้าของเอง ตัวเองนั่นแหละสิรู้ดี แต่ว่าต้องมีผู้บอกเด้ จั่งสิเทียบได้ เคยมีบ่ เฮ็ดอิหยังซื่อๆ นี่ เฮ็ดเฉยๆ เฮ็ดแบบบ่ได้หวังเครื่องตอบแทนจากมัน แต่แต่ละคนอยู่ในนี่ เคยตัดต้นไม้เบิดได้บาดนี้เนาะ แต่เคยปลูกคืนจักเทื่ออยู่บ่หึ บ่นะ มีแต่ปลูกเอา ปลูกแล้วก็ของกู ต้นม่วงกู หมากม่วงกู หมากงิ้วกู บักสีดากู ไม้กู ประดู่กู ต้นสักเงินสักทองกู เห็นบ่ แต่ปลูกไว้สวนก็สวนกูของกูเด้ ปลูกหวังประโยชน์เด้นั่น แต่ว่าตอนไปเอาอันจักไผปลูกไว้ตอนนั้นน่ะ บ่ได้คิดพ้อเนาะ นั่นล่ะ พระมหากัปปินะกับพระนางอโนชา ก่อนที่มาเกิดชาตินี้มาเป็นพระราชานี่แหละ เพิ่นระลึกของเพิ่นเอง ระลึก ตั้งแต่พวกเฮาเกิดมานี่ บ่เคยเฮ็ดประโยชน์อิหยังเพื่อผู้อื่นเลยสักอย่าง มีแต่เฮ็ดเพื่อตัวเอง เอาละ เป็นจังหวะดีแล้วเฮาเฮ็ดนะ เฮ็ดแล้วๆ กาลเวลาต่อมา ก็เลยเห็นพระองค์หนึ่ง ก็เลยนิมนต์เพิ่นไปอยู่นั่นแหละ ก็เลยอุปัฏฐากอุปถัมภ์ไป พระองค์นั้นเพิ่นกะแสดงธรรมดีอยู่ อันนี้แต่ก็เริ่มมีภิกษุมาหลายเข้าหลายเข้า ก็เลยอุปัฏฐากอุปถัมภ์ไปเลย นั่นแหละ จั่งมาเกิดมาเป็นพระมหากัปปินะในชาตินี้ กับพระนางอโนชา เกิดอยู่ในเมืองนั่นแหละ ลืมชื่อเมืองเพิ่นแล้ว พ่อค้าไปขายของ ถามบัดนี้ พระราชานี่ออกเสด็จมาประพาสป่านี่แหละ มาเล่นมาเที่ยวป่ากับหมู่พวกนายพันหนึ่งพุ้นเด้ พวกเจ้ามาแต่ทางใด ถามพวกพ่อค้า หมู่พ่อค้า 500 เล่มเกวียนนี่แหละ บ่ถึง 500 ดอก ความจริงมันหั่น 30-40 นี่แหละ พวกเจ้ามาแต่ทางเมืองใด มาแต่สาวัตถี บ้านเมืองพวกเจ้าทางนั้น มีอิหยังของประหลาดแปลกพิเศษเกิดขึ้นบ่นะ มี พระพุทธเจ้าเกิดขึ้นแล้ว เท่านั้นแหละ สลบเลย นี่เห็นบ่ บุญเก่า บุญเก่า มันรอเวลาเปิด หรือมีผู้สะกิดเท่านั้นหนึ่งเด้ พอแต่ว่าจั่งซั้น เว้าอีกก็ดู เว้าอีกก็ดู แม่นอิหยัง เอ้า พระพุทธพระธรรมเกิดขึ้นแล้ว สลบอีก เว้าเทื่อที่สาม พระพุทธพระธรรมพระสงฆ์เกิดขึ้นแล้ว จั่งค่อยประคองตัวเองขึ้นมาได้ มีเงินมาทั้งเบิดเท่าใดนี่ สิให้รางวัลเขา มึงนู่น สิให้รางวัลเขา ตอนนี้พุทธเจ้าอยู่ไส ก็อยู่เมืองสาวัตถีพุ้นแหล้ว จั่งซั้นแล้ว เลยมีเงินอยู่ ได้รวบรวมแล้วมีเงินอยู่ 100,000 มอบให้พ่อค้าเบิดเลย พ่อค้าข่าวดี บ่บอกฮอดเมีย แต่ว่าฟังความไปนี่ ถ้าพวกเจ้าเข้าไปในเมือง สู่ในเมืองกรุงดอก บอกพระราชินีอันนั้นเนี่ยเด้อว่าพวกข้อยไปบวชแล้ว บอกส่ำนี้ไป พากันขี่ม้าข้ามแม่น้ำที่หนึ่ง สวดอิติปิโส ข้ามแม่น้ำที่สอง สวดสวากขาโต ข้ามแม่น้ำที่สาม ระลึกถึงสุปฏิปันโน นั่นแหละ จนถึงที่สุดพุ้นล่ะ ถึงพระพุทธเจ้าพอดี จั่งซั้นแหละ บัดนี้เข้าไปในเมืองพอดี กับพระนางอโนชาก็ถาม พวกเจ้าพากันมาค้าขายหยัง บอกมาค้าขายเกลือ เกลือแน่ ผ้าไหมอันนั้นนี่แน่ มาจากทางเมืองใด มาจากสาวัตถี อยู่สาวัตถีมีหยังพิเศษบ่ ก็มีพระพุทธเจ้าเกิดขึ้นแล้ว เว้าคำที่สองก็เว้าไปบ่ได้ สลบก่อน มันก็เลย เห็นบ่ สลบก่อน เมื่อขึ้นมาอีก เขาเฟ้นนวดเอามา พระพุทธพระธรรมเกิดขึ้นแล้วก็สลบอีก แล้วพุทธธรรมสงฆ์เกิดขึ้นแล้วก็สลบอีกเด้นั่นน่ะ จั่งว่ามอบเงินให้เขาเจ้านั่น พระราชาพวกนั้น พวกเจ้าผ่านมาเห็นอยู่ เห็น ก็บอกมาว่านี่ เพิ่นออกบวชแล้วเด้อ บ่สนหยัง บ่เอาหยังแล้วนะ พวกเจ้าได้รางวัลเท่าใด ก็ว่าได้ 100,000 ทั้งนี้ให้สามเท่าเลย ให้ 300,000 เลยนะ แล้วก็ชักชวนเอาหมู่พวกที่เคยทำบุญทำกรรมมานำกันนั่นแหละ ไผสิไป ไปบ่ ผู้ใดมีผัวอยู่กับป๋าผัวเลยเด้ ผู้มีเมียอยู่กับป๋าเมียเลยเด้ อันไปกับพระมหากัปปินะนั่นแหละ ไปเลย บ่ได้สนหยังเลยนั่นแหละ คนมันสิปล่อยวาง มันหาเหตุผลบ่ได้ดอก เพราะว่าเขาบ่หา ไปเลย จะบรรลุธรรมทั้งเบิดนั่นแหละ นั่นแหละ บรรลุธรรมแล้วเพิ่นกลับเรียกว่าหยัง แสดงอันบรรลือสีหนาฏ เพิ่นไปนั่งอยู่อันฮ่มไม้ของหนึ่ง สุขกิ่งหนอ สุขกิ่งหนออยู่หั่นล่ะ แล้วเอิ้นว่าบรรลือสีหนาฏ แต่ว่าภิกษุปุถุชนที่บ่ทันบรรลุ ก็ไปฟ้องพุทธเจ้าเด้ ว่าอันมหากัปปินะอัน ว่าสุขกิ่งหนอ สุขกิ่งหนอ บวชเข้ามาด้วยความสุขสบาย บ่เฮ็ดหยัง ไปว่าจั่งซั้นนะ ก็ถามพระมหากัปปินะมา ก็บอก เจ้าว่าจั่งซั้นอีหลีบ่ ก็ว่าจั่งซั้นอีหลีแล้วพระเจ้าข้า เว้าเหตุผลมาดู สมัยที่ผู้ข้าเองเป็นพระราชา สิเสด็จไปทางใดก็ซ่าง มีทหารแวดล้อมเป็นพันสองพัน ย้านตั้งแต่เกิดอันตราย ย้านแต่เขามาฆ่า ย้านแต่เขามา วางยาพิษมั่ง ยิงธนูใส่มั่ง รบเอาเมืองมั่ง หาความสุขก็บ่ได้พระเจ้าข้า นั่น นี่แหละเพิ่นสิเปิดเผยความจริงให้พระหมู่นั้น ให้เคลือบคลายความสงสัย บ่ให้สงสัยว่าพระมหากัปปินะนี่เป็นไผ เป็นพระราชานะในเมืองนั้นน่ะ เพิ่นก็เว้าตามจริงเพิ่นนั่นแหละ แต่ว่าเมื่อมาได้รู้ธรรมพระศาสดาแล้ว ก็เลยบ่มีหยังสิเปรียบเทียบได้ ก็เลยได้ตั้งแต่อุทานออกมาว่า สุขจริงหนอ สุขจริงหนอ พระเจ้าข้า พวกนี้ก็เลยเข้าใจ จั่งซั้นแหละ เข้าใจแล้ว เว้าถึงพระมหากัปปินะบวชแล้วบรรลุแล้ว กับบริวารอย่างละพัน พวกผู้หญิงก็คือกัน ก็มาบวชคือกัน ก็บรรลุคือกัน นั่นแหละ มันถึงมีจังหวะที่ว่าเฮ็ดหยังโดยบ่อยากได้หยัง บุญมันก็ส่งเข้ามาเองนั่นแหละ ส่งเข้ามา มาได้ทำ พระเจ้าบ่ได้ปฏิบัติยากอิหยังเด้ ฟังธรรมพระพุทธเจ้าเทื่อเดียวเท่านั้นบรรลุเลย นั่นแหละ นี่คือตัวอย่างเด้อ ตัวอย่างว่าให้พวกเฮาถามตัวเองเบิ่งแหน่ แต่เกิดมานี่ เอาแต่เกิดจนเท่าเดี๋ยวนี้ล่ะ เคยเฮ็ดประโยชน์ผู้อื่นโดยบ่ต้องหวังสิ่งใดตอบแทน เคยมีบ่ อย่าเคลือบแฝงเลยเด้อ แต่ว่ามี เป็นหยังสิบ่มี บ่แม่นเด้ เอาดีๆ เด้อ ในตัวเองนั่นแหละ แต่ว่าซอยน้องซอยอ้าย ก็หวังประโยชน์จากเขานั่นแหละ แต่ว่าเลี้ยงหมาก็หวังประโยชน์จากหมา เลี้ยงงัวเลี้ยงควายก็เอาไว้ขายเนื้อขายหนังมัน ขายความงามมัน เนาะ เลี้ยงไก่เลี้ยงหมูเลี้ยงโปเลี้ยงกาเลี้ยงกบ ก็เอาประโยชน์จากมัน เนาะ แม่นบ่ แต่ว่าปลูกต้นไม้ก็ของกู ก็เอาประโยชน์จากต้นไม้สิปลูกต้นไม้กู แต่ว่าเอาอันของผู้ใดผู้ปลูกไว้ หรือเกิดโดยธรรมชาติ มาใส่นี่ นับประมาณบ่ได้เด้เนาะ แม่นบ่ นับบ่ได้ก็แล้วกันน่า บัดเนี้ยกับเจ้าของปลูกคืนนี่เนี่ย มันมีตัวใดจักต้น เคยมีหรือยัง จั่งซั้นแล้ว บัดนี้น้อมเข้ามาแม้กระทั่งทานเนี่ยก็ยังบ่เป็นอิสระจากทาน บัดนี้สิภาษาหยังกับแนวจั่งซี้ คิดพ้อบ่ สาธารณประโยชน์ยังบ่คิดพ้อ ขนาดว่ามาทานก็ยังหวังอยากร่ำอยากรวยอยากเป็นเศรษฐีอยู่เนาะ จั่งซั้นแล้ว หวังนิพพานอยู่ เพิ่นว่า แต่ว่าก่อนสิว่าสาธุ ขอบุญนี้จงเป็นปัจจัยผู้ข้าได้พระนิพพานเนี่ย เว้าทีหลัง เว้าทีหลังก่อน ให้พ้นจากทุกข์จากยาก ให้พ้นจากหนี้จากสิน ให้พ้นจากความเจ็บไข้ได้ป่วย ให้พ้นจาก ให้ลูกเต้าเหล่าหลาน ได้เป็นเจ้าเป็นนาย ปราศจากโรคภัยไข้เจ็บ เนี่ย อันพวกนี้ได้เอาก่อน อันความเห็นแก่ตัวนี่แลกก่อน บัดนี้จั่งว่า จั่งอุทิศบุญ ถ้าบ่ พอต้องอุทิศไปแล้ว เบิ่งดู แลกซะก่อนนี่ แลกความร่ำรวย แลกมีชีวิตที่ดี อยู่ดีกินดี แลกความเป็นเศรษฐี แลกความบ่ป่วย แลกความบ่พลัดพราก แลกสุขภาพ เนาะ มันสิธรรมดาบ่ บัดนี้อุทิศได้บ่เนี่ย คิดบอกว่ามันสิไป ไปอุทิศแล้วขอบุญนี้ยังเป็นปัจจัยเข้า ขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้พบพระศรีอารย์ในอนาคตกาลโน้นเทอญ วะ เบิ่งดูนั่นน่ะ มันมีแต่แลกกับแลกเด้นั่นน่ะ เลยบ่มีอานิสงส์ แล้วบ่มีอานิสงส์อิหยัง แต่ว่าทานนั้นก็บ่หายไปไสดอก ก็อยู่คือเก่ามันนั่นแหละ แต่ว่ามันไม่ได้อารมณ์ที่พึงประสงค์ ไม่ได้สงเคราะห์อารมณ์ที่ทำให้จิตใจของตัวเองสบาย เลยเอิ้นว่าอานิสงส์ อารมณ์หรือสิ่งที่พึงควรได้ ทำให้จิตตัวเองสงบ สงเคราะห์ตัวเองได้อานิสงส์ นั่นแหละ เลยบ่ได้อารมณ์อันสงบ เรียกเอิ้นอานิสงส์ นั่นแหละ มีแต่อารมณ์อันเร่าร้อน แต่ว่าบ่เข้าใจตัวเอง ถ้าบ่มาฟังแบบนี้บ่เข้าใจดอก ถ้าบ่มาฟังแบบนี้ บ่มีแนวเทียบ นั่นแหละจั่งว่า เคยเฮ็ดอิหยังเพื่อผู้อื่นโดยบ่ต้องหวังอิหยังจักอย่างบ่ บ่เคย ย้านบ่เคยอยู่ บ่ธรรมดาเด้อ คิดดีๆ เด้อ เอาความจริงที่ตัวเองเป็นนั่นแหละ คือบางคนที่มา บัดนี้สมมุติว่ามาใส่บาตรหลวงพ่อนี่ มาจังหันหลวงพ่อนี่ หรือเอาของมาถวายนี่ ถวายหลวงพ่อเด้ บ่ถวายสงฆ์เด้ ถ้าบางคนเฮ็ดน้ำมาแก้วหนึ่ง โอ้ย ปานเฮาสิกิน บ่กินให้เด้อ สิบอกให้ อันนี้ถวายหลวงพ่อเด้อ จัดแต่งหลวงพ่อ อย่าคิดว่าหลวงพ่อสิกิน นั่นแหละ เฮาบ่กินผู้เดียวก็แล้วกันน่ะ ถ้าหมู่บ่ได้กิน อย่าหวังว่าเฮาสิกิน สิบอกให้ พู้น เบิ่งไปทางอื่นซะก่อนพู้นตั๊ว ถ้าไผสิเอาหยังมาถวาย ถวายให้ครบเด้ หลวงพ่อผู้เดียวบ่มีทาง เป็นจั่งซั้นแหละ นี่แหละ ก็ยังว่ายังมาหวัง อยากให้หลวงพ่อย่องติ บ่มีทาง มีแต่ด่า ขี้ถี่ปานนี้ กูบ่กินแม่งดอกโลดเด้ บ่ได้กินผู้เดียวเด้อ เหลือเฟือ พู้นเด้จั่งเอา นั่นแหละ ต้องถวายเป็นกลางๆ ตั๊ว แน่ ยังมาจำเพาะเจาะจงอีก แล้วก็อยากให้เพิ่นย่อง เดี๋ยวหยังบ่มีย่องเด้ มีแต่ด่าคนเด้ จั่งซั้นแล้ว ย่องบ่เป็น จั่งซั้นแหละ นั่นแหละ เบิ่งดีๆ ยังอยากเอาอานิสงส์แค่ว่าย่องนั่นตั๊ว มันบ่แม่นอานิสงส์เด้ มันกังวลพร้อมเด้ บัดนี้แนมเด้ บัดนี้ เอามาแก้วเดียว น้ำคั้นบักม่วงหรือน้ำคั้น น้ำมะพร้าว เอามาแก้วเดียว หรือน้ำอะไรก็ซ่าง แนม เพิ่นบ่บายซ้ำ ไปล่ะ เครียดเด้บัดนี้ น้อยใจเด้บัดนี้ ฮอดบ่บายของกู ธรรมดาบ่ อันนั้นแหละจั่งบอกว่า เฮ็ดโดยบ่ได้หวังอิหยังจักอย่าง ลองเบิ่งดู หวังว่าเพิ่นสิกิน หวังว่า นี่ หวังว่า นี่เพิ่นว่านี่ แล้ว นี่คือความละเอียดละออในใจของแต่ละคนเด้อ เน้นย้ำให้ กูเป็นคือเพิ่นว่าอีหลี มันก็ยอมรับ ถ้ามันยอมรับแล้ว มันก็เปลี่ยนแปลงตัวเองได้ทันตั๊ว มันรู้ล่ะ ส่วนมากมันบ่รู้ อันใดก็ขนมาแต่หลวงพ่อ หลวงพ่อผู้เดียวนี่ แต่ว่าหลวงพ่อผู้เดียวบ่มีทาง หลวงพ่อบ่กินดอก เอาแต่เงิน แต่เงินมาแต่หลวงพ่อผู้เดียวนี่แน่นอนอันนี้ เอาคือหน่อยแท้ซ้ำเนาะ ตาสิน เงินกับทองและเพชร ก็จั่งซั้นตั๊ว อันนั้นเก็บ อันนั้นเก็บได้ อันเก็บไว้อยู่ แต่ว่าของกินมีผู้เดียวบ่กิน จั่งซั้นแหล้ว แต่ว่าผ้าดีๆ งามๆ มันก็เน้นมาแต่หลวงพ่อนั่นนี่ พันสุดอยู่นี่ มันสิไปใส่ได้จั่งใด ก็ทับคอตายตั๊ว ผู้ใดมาก็ใส่ผู้ข้าได้เด้อโลด พวกเจ้ายังมาหวังอีหยังอยู่ ก็ยังว่าอยู่ ถวายแก่สงฆ์มันได้อานิสงส์ รู้จักบ่ สังฆทานมันมีอานิสงส์หลายกว่าหลวงพ่อผู้เดียว ขนาดถวายพระพุทธเจ้าแท้ๆ ตั้ง 100 ครั้งนั่น ยังสู้สังฆทานบ่ได้เทื่อหนึ่ง ภาษาเฮาขี้หมาส่ำนี้หนึ่งเนาะ มันสิไปเอาอานิสงส์มาจากทางใดส่ำเพิ่นเดี๋ยวนี้ ถวายแก่หมู่สงฆ์ตั๊วเด้อ บ่แม่นว่าหลวงพ่อ ผู้ใดได้หยังมากับหลวงพ่อโลด มันบ่ได้มีอานิสงส์ส่ำถวายสังฆทาน บ่ขนาดนั้นแหละ เน้นมาโลด ถือผ้ามาผืนเดียว อันนี้สิ้นหมี่ โอ้ บ่แม่นผ้าหมี่ อันนี้เป็นหมี่เด้อ อันนั้นเป็นนั่นเด้อ นี่เด้อ ใส่ผู้ข้าแหน่เด้อ ซั่น ซ้ำบอกว่าเอาถิ่มเด้อ จักบ่ล่ะ เฮาก็ถวายแก่หมู่สงฆ์หมดตั๊ว เฮาบ่ได้เอาไว้เด้ ยิ่งจำเพาะเจาะจงทางบ่เอา เฮาสิถวายแก่หมู่สงฆ์เบิดเลย นั่นแหละ เป็นของกลางเบิด สงฆ์องค์ใดเพิ่นอยากได้แบบใดก็เพิ่นมาเลือกเอาโลดบัดนี้ เพิ่นนั่งมาเอาไป เพิ่นนั่งไปอธิษฐานใส่ของเพิ่นดอก แต่ว่าถ้าผู้ใดจำเพาะเจาะจงมาหาหลวงพ่อนี่ บ่ใส่ก็แล้วกัน มันบ่มีอานิสงส์ สาคนผู้เดียวหนึ่งเนาะ เอาให้หมู่หลายๆ ตั๊ว เฮ็ดหยังที่มันสำเร็จมันก็ต้องอาศัยตั๊ว ความสามัคคี อาศัยหมู่พวกนำ นั่นแหละ คิดเบิ่งดีๆ เด้อ มันแม่นหรือบ่แม่นเด้อ จำเพาะเจาะจงมาหาเพิ่นนั่นน่ะ อานิสงส์มันน้อย มันมีอยู่ มันหังน้อย ขนาดเทียบ พระพุทธเจ้าเพิ่นเทียบไว้นี่ ทานให้พระพุทธเจ้านี่ 100 ครั้ง สู้สังฆทานเทื่อเดียวบ่ได้ แน่ มันเป็นหยังกับขนาดนั้น ภาษาหยังกับเฮาบัดนี้ มันสิไปขี้หมาหยังมาแต่ทางใดเนาะ จั่งซั้นแหละ ก็เลยว่าให้ถวายแก่หมู่สงฆ์ อย่ามาเจาะจงใส่ มันตั้งใจไว้แต่บ้าน เข้าใจบ่นี่ ให้ตั้งใจไว้แต่บ้านเลยบัดนี้ กูสิไปถวายสังฆทาน อิหยังก็ซ่าง กูว่าถวายสังฆทานตั๊ว บ่แม่นมาเจาะจงให้หลวงพ่อ คิดดีๆ เด้อ ยิ่งมาเห็นอันแต่งนั่นแต่งนี่ให้หลวงพ่อฉันผู้เดียวเนี่ย บ่มีทาง มันจะไหลไปเลยทางหน้า นั่นแหละ จั่งว่าเฮาก็สังเกต เฮาก็เห็นอยู่ อันนั้นผู้ข้าเฮ็ดกับมือเด้ ผู้ข้าซื้อมานั่นแหละ ซื้อมากับมือนั่นแหละ แต่ว่าใจของพวกเจ้าน่ะ มันบ่ปล่อยตรงนี้แหม พวกเจ้าบ่ปล่อย พวกเจ้าบ่ทานเป็นกลาง พวกเจ้ายังไปหวังว่าเพิ่นสิย้องพวกเจ้าอยู่ มีทางย้องดอก มันก็ด่า นี่แหละกำลังด่าอยู่นี่ ด่ากิเลสพวกเจ้านี่ พวกเจ้ากำลังยึดมั่นถือมั่นอยู่นี่ จักบ่ล่ะ บ่แม่นว่าเพิ่นสิไปหอบพวกเจ้าขึ้นสวรรค์ได้เด้ บ่แม่นว่าเพิ่นสิฟาดพวกเจ้าขึ้นพรหมโลกหรือนิพพานได้เด้ พวกเจ้าต้องเฮ็ดเอาเอง เฮ็ดด้วยความปล่อยวางนี่เด้ มันบ่แม่นว่าเอามาให้เพิ่นแล้วเพิ่นสิหิ้วพวกเจ้าไปได้ บ่ได้หิ้วไผไปได้เด้ แล้วก็บ่มีหาง เพิ่นสิบ่ได้เกาะ จะมาเกาะ จะมาแขวน จะมาห้อยเด้ ไปไผไปมันเด้ แนวหมู่นั้นเด้อ ไปด้วยวิธีการไม่เข้าไปยึดมั่นถือมั่น ไม่ได้จำเพาะเจาะจง ไปด้วยการปล่อยการวาง บ่ได้ไปด้วยการว่าเพิ่นสิย้อง หรือว่าให้เพิ่นผู้เดียวนี่บ่ จั่งสิไปได้ มันบ่แปลว่าจั่งซั้นเด้อ เปลี่ยนใจใหม่ นั่นแหละ ผู้ใดสิเอาหยังมาถวาย ถวายเป็นกลางๆ โลด นอกจากเงิน บ่ได้ให้เขานำดอกพวกนี้ หมู่สงฆ์ทั้งหลายบ่ได้ให้บายนำ เฮาบายผู้เดียว บายผู้เดียว ใช้ผู้เดียว แต่ใช้หลายคนมันบ่ได้อีหยัง เนาะ เห็นบ่นี่ ใช้ผู้เดียวเด้นี่ จั่งได้ถนนหนทางมา จั่งได้กุฏิหลายหลัง จั่งได้เครื่องอำนวยความสะดวก จั่งได้เป็นนั่นเป็นนี่มาน่ะ ใช้ผู้เดียวเด้ แต่ใช้หลายคนอันนี้บ่ได้ เฮาต้องใช้ผู้เดียว จั่งว่า ต้องออกคำสั่งผู้เดียว ผู้บริหารหลายมันหมุน เห็นบ่น่ะ คือประเทศไทยเฮานี่แหละ ขัดแย้งตะกัน เฮ็ดหยังก็บ่ได้ ลองเฮ็ดผู้เดียวลองเบิ่งดู ถ้ามันบ่เจริญโลด บ่มีล่มก็แล้วกันนา ประเทศอันนี้ ในหลวงเฮ็ดผู้เดียวเบิ่งดูนั่น สั่งเฮ็ดถนนจากกรุงเทพฯ นี่ไปเชียงใหม่เด้อ แล้วปึ๊ด นั่น อันนี้จักแม่นอีหยัง ถือว่าเงินมา 100 ล้าน เฮ็ดอยู่ดอกจัก 50 บาท จั่งซั้นแล้ว ลองให้เพิ่นสั่งผู้เดียวเบิ่งดู ถ้าบ่ได้โลด เพิ่นคำนวณมาพอแฮงดอกแหม ถนนนี่ 100 ล้าน ถึง ระยะทาง 1,000 กว่าโลจั่งซี้ เป็นหยังสิบ่แล้ว เนาะ ถนนนี่สายนี่ สายนี่ สายนี่ เฮ็ดนั่นเฮ็ดนี่ อันนี้ไปปันกันกินเด้ มันบ่แม่นปันกันบริหารเด้ อันนี้คือการ ลองให้ผู้นั้นเฮ็ดนั่นเฮ็ดนี่เบิ่งดูนี่ มันบ่พอกันซ้ำ ก็เลยว่าเอาผู้เดียว อันนี้ นั่นแหละ ใช้ผู้เดียว เฮ็ดผู้เดียว มันจั่งสำเร็จ สิ่งเหล่านี้นั่นน่ะ ถ้ามีผู้บริหารหลายคนเถียงกันผิดกัน เห็นบ่ ส.ส.ผู้ใดเข้าไปก็เถียงกัน แก้แต่กฎหมาย จักเอาว่ามาให้แม่มึงหยังดอก โอ้ย ช่วงบ่มีอันก็คืออยู่มาได้อยู่ ช่วงพ่อใหญ่ประยุทธ์เป็นผู้เดียวนั่นแหม ก็บ่ได้มีพรรคนั่นพรรคนี่เด้ล่ะ เนาะ แล้วน่าสิอยู่ไปเลยซะ มีแต่เจริญกับเจริญเด้นั่น มันบ่ได้เสื่อมเด้นั่นน่ะ จักว่าคนผู้เดียวเฮ็ด คนผู้เดียวออกคำสั่งเฮ็ด จั่งซั้นแล้ว อันนี้บ่ทันได้เฮ็ดอีหยังอยู่ เถียงตะกัน กัดตะกัน ซั้นแล้ว นี่แหละจั่งว่า แต่ละคนเด้อ ให้เบิ่งเจ้าของ เวลาเฮาอัน แม้กระทานก็ขอให้เป็นอิสระจากสิ่งที่ทานออกไปซะเด้อ อย่าไปยึดเป็นเจ้าของ อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่าเอาไปแลกนั่นแลกนี่ อย่าไปแลกสวรรค์ อย่าไปแลกวิมาน อย่าไปแลกชาติหน้า อย่าไปแลกเป็นผัวเป็นเมียกันอีก อย่าไปแลกเป็นพ่อเป็นแม่กันอีก อย่าไปแลกความร่ำรวยในชาติหน้าอีก บ่จักบ่ มันทุกข์แหมเนาะ นั่นแหละ มันฟังธรรมะพุทธเจ้าบ่เข้าใจ มันก็เลยพากันเวียนว่ายตายทุกข์อยู่นี่แหละ ทุกข์เกิดจากหยัง ก็ทุกข์เกิดจากความเกิดนี่แหละ แม้การเกิดก็เป็นทุกข์ แต่ว่าก่อนที่สิเกิดมันต้องอยาก แม่นบ่ล่ะ ก็อยากนี่เด้น่ะ ความคิดนี่แหละ ฉะนั้นต้องพยายามเห็นสาเหตุของมันคือการคิดอยากนั่นเอง เฮ็ดจั่งใดสิหยุดคิดอยาก อยากคิดได้ ตัดความอยากออกจากความคิดให้มันได้ เฮ็ดจั่งใด วิธีมันก็มี เพิ่นก็สอนไว้แล้วละ แล้วจั่งว่าหลายๆ คนมองหันเข้ามาหาตัวเองเด้อ เฮ็ดอันใดอันหนึ่งมาอ้างหน้าพ่อบ่เด้เนาะ เฮ็ดเอาหน้าบ่ เฮ็ดเอาสวรรค์บ่ เฮ็ดเอารวยในชาติหน้า หรือว่าเฮ็ดเอามาเกิดเป็นผัวเป็นเมียกันอีก เป็นพ่อเป็นแม่เป็นลูกกันอีก เฮ็ดเอาเพื่อมาเกิดเป็นลูกเป็นหลานกันอีก เกิดเอาบ้านหลังใหญ่ เกิดเอาความเป็นเศรษฐี ก็เกิดเอาความเป็นมหากษัตริย์ เฮ็ดเอาแนวมันนั่นบ่ ทานก็ดี นั่นแหละ มองให้มันลึกเข้าไปหาเจ้าของ บาดนี้สิ่งที่มันเป็นประโยชน์สูงสุดในทานอันเป็นวัตถุ ก็คือวิหารทานนั่นแหละ วิหารทาน นี่เป็นทานทางวัตถุอันสูงสุดแล้ว คือการสร้างที่ดินหรือที่อยู่อาศัย นี่ละกุฏิวิหารนี่แหละ ให้แก่สาธารณชนเข้ามา โดยบ่หวังผลประโยชน์จักอย่าง อันนี้ แล้วก็ประโยชน์อันหาประมาณบ่ได้อันหนึ่งก็คือการขุดบ่อน้ำ ปลูกต้นไม้ แล้วก็วิหารทานอันนี้เนี่ย ร่วมกัน สร้างถนน ทำสะพาน นี่ ล้วนแล้วตั้งแต่ว่า ถ้าเฮาเฮ็ดโดยบ่หวังสิ่งใดตอบแทน ตัวนี้เด้ ตัวเรียกว่าสาธารณะ อันเป็นสาธารณะนี่เด้ มันส่งได้เร็วกว่า ถ้าเฮาเฮ็ดโดยบ่หวังสิ่งใดตอบแทน เข้าใจบ่ล่ะนี่ ผู้ใดสิมาอยู่ก็ได้กุฏิ เฮาสิเฮ็ดไปไส เฮาเฮ็ดไปแล้ว เฮ็ดไปแล้วก็แล้วไป ไผมาอยู่ก็ได้ บ่ได้ว่าของกู บางคนมันยังของกูอยู่ บ่ได้เฮ็ดก็ยังยึดเด้ บ่ธรรมดาเด้ เนาะ แต่ขนาดบ่ได้เฮ็ดก็ยังยึด บ่ได้มาเอาตัวธรรมมันเด้ บ่ได้เอามาความจริง เป็นจั่งซั้น หลายๆ คนหนีจากบ้านมาแล้ว ซังทั้งบ้านแล้วหนีมาอยู่พี้แล้ว คิดว่าเจ้าของปล่อยวางจากบ้านมาได้ แต่ว่ามาสร้างความผูกพันใหม่ก็มีเด้อ ระวัง สร้างความสัมพันธ์ใหม่ สัมพันธ์กับหมาก็มี หวงหมาก็มี เฮ็ดเพื่อหมาก็มี แม่นว่าซั่น พวกอันแม่ชีละ พวกหนึ่งเด้อ เก็บอาหารไว้ เก็บเพื่อหมา ตะกี้ก็หมาหอม เดี๋ยวนี้ก็หมาหยังอยู่ หลายคือหยังนี่ ยายหอมตะกี้ ว่ามาทำบุญว่าซั่น แพงหมาฮักหมาหลาย เอาหมาไปฉีดยานั่นนี่ แต่ว่าค่าเห็บไป 1,000 เนาะ ค่าพวกเห็บพวกอันนั้นมันนั่นน่ะ เหานั่นน่ะ หนึ่งชีวิตเสมอกันเด้นั่นเด้อ คิดว่าเจ้าของได้บุญบ่ นั่นแหละ จั่งซั้นแหละ วางจิตเป็นกลางบ่เป็น พวกนั้นก็คือกัน ถ้าเก็บอาหารพุ้นคิดถึงหน้าหมาตัวนั้นไว้แล้ว เลือกแต่แนวไว้แล้วแหละ เลือกมันไว้ มันกินมันมักนี่ นั่นแหละ จั่งว่า ตัดความผูกพันทางพุ้นได้มาแล้ว มาผูกพันใหม่เด้ ปล่อยมันเป็นธรรมชาติโลด ว่าจะพวกเจ้าบ่ขาดจักเทื่อเด้อ บ่ขาด มาสร้างภพใหม่นี่ นั่นแหละ ความรักความอาลัย อาลัยก็คือพวกเจ้ากำลังสร้างความสัมพันธ์ใหม่ ผูกพันใหม่นี่แหละ เพราะเฮาบ่ได้เอามาเลี้ยงจักโตเด้อ หมาอยู่นี่ บ่ได้เอามาเลี้ยง มันมาเอาเอง เฮ็ดไปธรรมชาติมันโลด อันพวกอันแม่ครัวก็เลย เศษอาหารก็เทไป เทไป เทไป ตามเงาไม้นั่นแหละ มันบ่กิน มันสิกินหรือบ่มากินก็ซ่าง มันได้กินอยู่ก็อยู่เฮือนมันพุ้นดอก เพราะฉะนั้นมันสิหนีจากบ้านมา ว่ามันได้กินดี จักบ่ล่ะ จักหมาไผเด้นั่นน่ะ เต็มอยู่เป็นกกเป็นเหล่าอยู่ นั่นหมาตาสินหรือหมาสินบ่ หมาฮิปโป ฟังซั่นบ่ มันบ่มาดอก มันก็ดีอยู่พวกนั้น นั่นแหละ จะมาสร้างความผูกพันใหม่ พวกเจ้าจะไปห่วงมัน ย้านมันบ่ได้กินจั่งซั้นจั่งซี้ โอ้ย มันอยู่เฮือนนั่น เจ้าของมันเลี้ยงอยู่แต่กี้ บ่ได้กินปานนี้ดอก อันนี้เลือกกินจักขนมนมเนย มีเบิด มีฮอดของหวาน หมามันบ่กินของหวาน แต่ว่ามันมีฮอดของหวานเด้เดี๋ยวนี้ เนาะ ทางนี้ก็ โอ้ย หมา โอ้ย อันนี้มันกินดีเนี่ย คิดถึงแล้ว เห็นบ่ เกิดแล้วเด้อพวกเจ้า ภพชาติ ภพนี่เกิดดับ เกิดดับ เกิดดับ เกิดดับตลอดเด้อ เพียงแต่พวกเจ้าบ่ทันได้ตายในตอนนั้นซื่อๆ เด้อ อะไรจะมาสร้างความผูกพันใหม่ อาลัยใหม่ ตอนนี้มาจากบ้านใด บ่แม่นเต็มใจออกมาดอก บางคนก็ผิดหวัง อกหัก ผัวปะ ผัวมีเมียใหม่ เขาถีบเขาตีก็มี สแต็กแดกเหล้ามันฆ่าเอาก็มี เนี่ยมาสร้างความสัมพันธ์ใหม่เด้อ เสียดเขาหนีมาก็มี เนาะ สิเห็นธรรมบริสุทธิ์บ่ค่อยมีดอก เป็นจั่งซั้นตั๊ว จะมาสร้างใหม่เฮ็ดหยัง จะมาสร้างใหม่ ความคิด ความห่วง ห่วงหมานั่นน่ะ ภาวนาไปเป็นหมาบัดนี้แหม เนาะ จั่งซั้นตั๊ว ภาวนาไปเป็นหมา ภาวนาไปเป็นแมว ภาวนาไปเป็นอีกา อีกาเต็ม จั่งซั้นล่ะ นั่นแหละ พยายามเฮ็ดออกให้มันได้ ความคิดนิดนึงเด้ ตั้งแต่กี้เฮาบ่ฮู้จักมันเด้ หมาหมู่นี่ พวกเจ้ามาสร้างความสัมพันธ์ใหม่เฮ็ดหยัง เนาะ แต่กี้บ่จักมันเด้ แต่ตอนอยู่หม่องอื่นก็เลย บัดมาเห็นแล้วเป็นหยังมาสร้างใหม่ อย่าสร้างใหม่แหม อยู่ซื่อๆ โลด ปล่อยมันเป็นไปตามกรรมของมันตั๊ว แต่จั่งใดก็ซ่างมันได้อยู่ดีกินดี ก็อยู่เฮือนมันก็แล้วกัน บ่ซั้นมันบ่มาอยู่เลยดอก เนาะ อันนี้มันมาอยู่จนอยู่เลยแหม บ่อึด เขาเทไว้หยัง มีฮอดผลไม้กินหมาก็เลย บ่ได้ว่าแต่กินของหวานขนมธรรมดา มีฮอดผลไม้ ธรรมดาบ่ เอ้า มีตั๊ว มันยังสิบ่แม่นวะ และคิดเข้าไปให้มันลึกเด้อ คิดเข้าไปมันลึก เวลาพวกใดพวกนั้น มันเด็กยายหอมแล้วก็นั่งนะ เลี้ยงแมว คิดฮอดแมว มานั่งก็คิดฮอดแมวเดี๋ยวนี้ แมวมันก็นอนแงงแอ๊กข้างนั้น แอ๊กข้างนี้ เพิ่นก็เอามือไปแหย่ ยุ้งยิงยุ้งยิงกัน จั่งซั้นแหล้ว เนี่ย มันอยู่ในภาพ มันอยู่ในใจเฮานั่นแหละ แล้วเฮาก็ปรุงต่อไปเด้ แล้วก็เอามือไปกวนมัน เอาตีนหยอกมัน จั่งสิบ่แม่นดอกพวกนี้ ไปเดี๋ยวก็เบิ่งเห็บ เบิ่งหมัด เบิ่งหยัง ไปฉีดยา ฆ่าผู้อื่นตายเบิด ยังไว้ตัวเดียวนั่นแหละ ธรรมดาบ่ ปานว่าเพิ่นสิรอด พยายามอยู่กับลมให้ได้ ไผก็ดี นั่นแหละวิธีรอดนั่นน่ะ อย่าไปคิด อย่าไปคิดปรุงแต่งนั่นนี่เข้ามา นั่นแหละ อันนี้เป็นความจริงที่ทุกคนเป็นอยู่เดี๋ยวนี้แหละเด้อ ละออกมา ปล่อยมันไปตามธรรมชาติมันโลด เฮ็ดจั่งใดมันก็บ่อึดกินก็แล้วกัน บ่ซั้นมันก็เมือบ้านมันเบิดดอกตั๊ว ถ้าเฮาตี เฮาฆ่า เฮาไล่ เฮาบ่ให้กินแหม เนาะ อันนี้มีเบิดทุกอย่างเลย อยากมี มีเบิด มีหมู มีเป็ด มีไก่ มีเนื้อต่างๆ นานาสารพัด มีของหวานพร้อม และผลไม้ มันกินหมากลำไยบ่นอ ลำไยก็มีแหม แตงโมก็มีแหม เนาะ กุ้งหอยปูปลานี่มันกินอยู่แล้ว หมากลำไยแล้วของหวานอย่างอื่น ครัวซองมันนั่น มันสิกินบ่นอ น่าสิกินอยู่ ขนมมันนั่น พวกบันเนาะ นั่นแล้ว มันกินแอปเปิ้ลบ่ฮะ ตาสิน หมาครีมมันกินแอปเปิ้ลบ่ หมาเปิม จั่งซั้นแหล้ว แล้วหมู่นี้แล้วมันกินอยู่บ่ล่ะบาดนี้ กินแอปเปิ้ลบ่นอ กินหมากเงาะบ่นอ หมาพวกนี้นะ นะ จั่งซั้นแหล้ว นั่นแหละ ให้พิจารณาเข้ามาดีๆ แต่ละคนนั่นน่ะ จริงหรือบ่จริงก็พยายามตัดออกตั๊ว แต่กี้เฮาบ่ได้ฮู้จักมันเด้ บ่ อาตมาฮู้จักแล้ว พวกเจ้ามาสร้างความสัมพันธ์หยังขึ้นใหม่ ความคิดและความสัมพันธ์ ความห่วง ความเฟซ คำว่าสงสารนั่นแหละ สิพาเกิด ฮู้จักบ่ล่ะ ก็บ่แม่นว่าเฮาไปฆ่ามันเด้ล่ะ เฮาไปตีมันเด้ สงสารหรือบ่สงสารก็เลย คือบ่ปล่อยมันไปตามเวรตามกรรมของมันเอง สัตว์โลกเป็นไปตามกรรม คำว่าสงสาร ว่าหลวงพ่อบ่เมตตา บ่เมตตาแม่งเด้ มีแต่อุเบกขาอย่างเดียวโลดเด้ ฮู้จักบ่ล่ะ ข นาดว่าเมตตาเนี่ย กาก็เป็นร้อย 200 แล้ว จะมันมาแม่ทางใด บ่หนี หมามาก็จักพอร้อยแล้วเด้ หมาก็เลย โอ้ยเนาะ บ่อึดอยู่อดกินปานนั้นเว้ย มีฮอดของว่างมันกินเว้ย หมากลำไยมันนั่นแหละ หมากลำไย หมากแอปเปิ้ลก็มี มันสิหนีได้จั่งใด มันหลาย มันบ่อึดแหม มีฮอดอาหารว่าง กินปูกินปลาเบิดไปแล้ว บ่เบิดซ้ำแหม ก็ไปเบิ่งกองดีกันนะ โอ้ย พอดีมีแอปเปิ้ล กินแอปเปิ้ล หมา จั่งซั่นแหล้ว คิดเบิ่งดีๆ มันบ่อึดอยู่อึดกินดอก อย่าเอามันเข้าไป แล้วอีกอย่างหนึ่งนั่นน่ะ เวลามันไปหวง มันเคยได้กินนำไผ มันก็สิฮักผู้นั้นแหละ แล้วมันสิบ่ให้ผู้อื่นเข้ามาใกล้ เพราะมันถือว่าเป็นเจ้าของแล้ว มันก็กัดคน ถ้าให้เฮาให้ความเป็นพิเศษ แล้วมันสิกัดคนอื่นเด้ นี่ว่าตะกี้หมานะ มันก็กัดยายเกี่ยว หีเขี้ยว ลาวเขี้ยวโพด ลาวก็เลยถืกหมากัด แต่เดี๋ยวนี้ก็เขี้ยวกว่าเก่าอีกอยู่ดอกวะ หมาตัวนั้น แต่มันตายแล้วล่ะ ตายแล้ว นั่นแหละ มันเข้าใจว่ามันมีเจ้าของ มีผู้ปกป้องมันเด้อ มันกล้ากัดคนเด้ คือจั่งเฮาเห็นอยู่มื้อนี้ มื้อนี้บ่หึ นั่นแหละ ค้อนฟาดโลด ฟาดด้วยความเมตตานั่นแหละ รู้จักบ่ล่ะ เฮาตีด้วยเมตตาเด้ เรื่องสั้นตัว มันกัดคนมันก็เป็นบาปเด้ล่ะ เพราะวาสนาของมันบ่ได้สู้คน บ่ได้เศษเสี้ยวคนเด้ จั่งซั่นแหล้ว แต่มันไปกัดคนดีเด้ซะ บางทีเขาเจ้าอาจจะเป็นโสดาบันก็ได้ ไปกัด มันบ่ธรรมดาเด้นั่นนะ ถึงบอกว่าให้มันอยู่โดยลำพังแต่มันซะ เฮ็ดจั่งใดมันก็บ่ลำบากดอกอยู่ในนี่ บ่ลำบากก็แล้วกันน่ะ อยู่เฮือนมันบ่ได้มีกินปานนี้ดอก ตัดสินเอาแต่ข้าวเปล่าโยนให้ซื่อๆ เด้ล่ะ มันก็ยังอยู่อยู่เนาะ มาอยู่นี่โธ่ อาหารอุดมสมบูรณ์ จักเป็ดจักไก่ ได้กินเบิด KFC พร้อม มีเบิดทุกอย่างอีหลีแหม กุ้งทะเลแพงๆ ก็ได้กิน ปลาหมึกแพงๆ ก็ได้กิน ธรรมดาบ่ คุณ ขนมทุกชนิดมีเบิด เค้กก็ได้กิน จัดงานวันเกิดให้มันบ่นอ ก็ซั่นแหล้ว ละออกเด้อ อย่าไปห่วงไปนั่นกับมัน ให้คิดเบิ่ง ตะกี้เฮาบ่เห็นมัน เฮาบ่ฮู้จักมัน ถ้าฮู้จักแล้วเป็นหยังมาสร้างความสัมพันธ์กันใหม่ นั่นแหละ เสื้อเกิดคือการคิดห่วงหาอาลัย สัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุดคือความรักความอาลัย บ่ได้ว่าตั้งแต่ผัวกับเมียกับลูกกับหลานเด้ กับสัตว์นี่ก็คือกันเด้ นั่นแหละ เวลาพวกเจ้าคิดถึงมัน พวกเจ้าสิเห็นรูปร่างหน้าตามัน จั่งซั่นแล้ว คิดถึงท่าทางลักษณะ ท่าทางต่างๆ ของมัน ที่พวกเจ้าเข้าไปพอใจกับมันไว้ แง้วข้างนั้น แง้วข้างนี้ คือยายหอม จั่งซั่นล่ะ นั่นก็ภาวนาไปเป็นแมวเลย พวกแม่ชีสิภาวนาไปเป็นหมา จักว่าล่ะ ฟังเด้อ ความตายมันบ่บอกพวกเจ้าก่อนเด้ พวกเจ้าบ่ทันมีญาณ มีแต่แย้ม นั่นแหล้ว บางทีนึกห่วงหมาไว้ปึ๊บ นอนหลับตายไปซ้ำ จักสิไปนรกหรือเป็นเปรตหรือสิเป็นหมาเด้ อันแนวมัน ต้องระวังดีๆ นั่นแหละ บ่แม่นเรื่องเว้าเล่นเด้ เว้าจริงๆ เด้นี่ จิตคิดจิตเกิดเด้อ คิดห่วงสิ่งใด มันต้องมีตัวตั้งไว้ มันจั่งคิด ตัวตั้ง ห่วงว่ามันสิอันนั้นนี่ นั่นล่ะเอิ้นว่าตั้ง จิตมีที่ตั้ง ตั้งไว้นำหมา ตั้งไว้นำแมว ตั้งไว้นำนก ตั้งไว้นำบุคคล แล้วพวกเจ้าก็คิดปรุงแต่งไปบัดนี้ เกิดอารมณ์ความรู้สึก มีพอใจมั่ง บ่พอใจมั่ง สมมุติว่าถ้าหมาตัวนี้ เฮาเลี้ยง เฮาเบิ่งมันจั่งซั่นจั่งซี้ มีคนมาเอาค้อนฟาดปั๊ว มีความบ่พอใจกับคนนั้น เพราะว่าพอใจหมา นี่ ระวังดีๆ อันนี้ เฮ้ย จะมายากอิหยังนำมันเด้ มันก็อยู่แต่มันซื่อๆ นี่ อารมณ์เกิดดอก บ่พอใจดอก บ่พอใจคน แต่ว่าบ่ฮู้ว่าอารมณ์ตรงนี้ อารมณ์นี้ อารมณ์นรก ตายนะตอนนี้ไปนรกเด้ แต่ซังคนนั่นแหละ แต่ว่าฮักหมา อาศัยจิตมีที่ตั้ง ตั้งกับหมา ตั้งว่าพอใจกับหมา แต่ว่ารังเกียจคน จั่งซี้นะ ตอนนั้นโมโหอยู่นั่น พวกเจ้าตายตอนนั้นก็ไปละ นรกเด้นั่นน่ะ หนักกว่าหมาอีกเด้ นรกอะนะ บ่ธรรมดาเด้ จั่งซั้น บางทีก็หวงของไว้ถ้าให้หมา เข้าใจบ่ อันนี้ไว้นี่ คิดถึงหมาล่ะ พวกแม่ชี พวกนี้ ไหลมาเรื่อยๆ นี่ เอาถุงมาไว้แล้ว เห็นบ่ล่ะ เอาไว้ให้หมาตัวนั้น หมาตัวนี้ มีภาพหมาเกิดขึ้นในใจพร้อม เห็นบ่ล่ะ อย่าปฏิเสธ ตั๋วบ่ได้ดอก อันนี้ใส่ไว้ อันนี้ใส่ไว้นะ คนบ่ทันได้กินอยู่ อยากว่า ภาพหมามันเกิดในใจแล้ว อันนี้เอาไว้ให้ อันนี้เอาไว้ให้ตอนนี้ อันนี้เอาไว้ให้ตอนแลง พวกน่ะ มันธรรมดา มันวางแผนไว้ โอ้ย พวกหมา แล้วตัดออก แนวจั่งซั้น อย่าไปห่วงกับมัน ตัดออกเด้อ มันมีฮอดว่า อันนี้ตอนเที่ยง อันนี้ตอนแลงเด้ นั่นแหละ ถามใจเจ้าของเบิ่งเด้อ แม่นหรือบ่แม่นก็ดี โอ้ย กูเป็นจั่งซั้นอีหลีก็เลิกตั๋ว มาภาวนาไปเป็นหมาไว้ได้แหม โอ้ย แต่สิอันภาวนายาก สิเป็นหมายาก สิมาภาวนาเฮ็ดหยัง ยากอีหยังเด้ นี่แหล้ว หาด่าคนผู้นั้นผู้นี้มันก็เป็นเลยหมาไปอีกก็ได้ นั่นแหละ สำรวจเข้ามาภายใน ภายในเจ้าของเด้อ ตัดออก ความรักความอาลัยมื้อนี้ มันมีแต่ไปทางต่ำเด้ พอใจหมา บัดเขาด่าหมา เขาฟาดค้อนใส่ เชือดเขา มันบ่แท็กซี่ มีแต่กูสิเอาไปหมกกินนั่นแหล้ว บอกตาสินต่ำอยู่เรื่อยอยู่ ตาสินเหยียบหางมันในหน้ามั่ง หมาตัวหนึ่งมันเหยียดขาขวางทาง ว่า โอ้ย บ่ไปเด้ แถมซ้ำมันมองหน้าอีกต่างหากเลย มันบ่พอใจตาสิน แล้วจั่งย่างแบบซ่าๆ ย่างแบบสั่นขาดิกๆ นี่รูปภาพมันเกิด เข้าใจบ่นี่ รูปภาพมันเกิดเด้นี่ มันจื่อได้เบิดเด้ เรื่องว่าจื่อมันจื่อได้เด้ แต่ว่าบ่ฮักบ่ซังซื่อๆ เด้นี่ มันอยากหัว มันยั่วตาสินเด้ซั่น เหยียบแมงเลยนะวะ เฮาไปหาหมกซื้อหยวก พอดีแหละ มื้อนี้เฮาบ่ได้ซื้อกับข้าวอะ นึ่งหมานี่ล่ะกินวะ นั่นแหละ เวลาเฮาเว้าถึงจั่งซี้ มันก็มีรูปภาพเกิด มันจำภาพได้ เห็นบ่ พวกเฮาคันสิมีอารมณ์พร้อมเด้ อันนี้บ่มีอารมณ์เด้ บ่ได้ปนเข้าไปในหั้นจักเม็ดเด้ มันต่างกันอยู่ พวกเฮานี่มีอารมณ์ โอ๊ย อันนี้ไว้ตอนเที่ยง โอ๊ย อันนี้ไว้ตอนแลงดอกเว้ย โอ๊ย เดี๋ยวอันสมาธิแล้วก่อน ฟังหลวงพ่อเทศน์แล้วก่อน จั่งเอาให้ เนี่ย เอาเลี้ยงมันไว้หยัง ไว้กันงู เอาให้มันนอนอยู่นำกะของล่ะ ให้มันรักษานั่นนี่ให้ แน่ เบิ่งดูนี่ ธรรมดาบ่ มันแฝงเข้าไป ความว่าผลประโยชน์นะ แฝงเข้าไปลึกเข้าไปในหั้นอีกเด้ ปานนั้นว่าสละมาจากบ้านแล้ว เนาะ จริงบ่สละจริงดอก เคียดเขา ห่างคนก็ผัวปะ ห่างคนก็ลูกบ่ดี จั่งซั้นตั๋ว เป็นหยังคือบ่เห็นโทษของมันแหน่นะ ลูกพอดีก็อยากให้ลูกดีนั่นแหละ นั่นล่ะโทษของมันน่ะ ยึดมั่นถือมั่นน่ะ ปรารถนาสุข ปรารถนาความพอใจนั่นน่ะ ผัวบ่ดีก็อยากให้มันดี ถูกใจเจ้าของ อยากให้มันเอาใจเจ้าของนั่นแหละ แน่ แม่นบ่ล่ะบาดนี้ เดี๋ยวผัวบ่ดีก็ปาแม่งโลดก็ยังบอก เมียบ่ดีก็ปามันโลดก็ยังบอกอยู่ ปาจริงๆ เด้ บ่ต้องไปคิดถึงหัวมันดอก เกิดมาไผมามัน ใหญ่ก็มาจั่งพ้อกันตั๋ว ถ้าพ่อแม่ก็บ่ค่อยคิดฮอดเนาะ คิดฮอดแต่ยามบ่มีเงิน แม่นบ่ซั่น สิไปเอาเงินเด้นั่น บ่แม่นคิดฮอดแบบว่าย้านเพิ่น โอ้ย พ่อกับแม่กูมีกินบ่นอ อยู่สุขสบายดีแบบใดนอ หาผ้าห่มดีๆ นิ่มๆ นวลๆ หาผ้าลม หาอันนั้นนี่ไปบำรุงบ่ สมนาคุณพ่อแม่ก็น่านี่ บ่ค่อยคิดฮอด โอ้ย บ่มีเงินเฮ็ดจั่งใดแหน่ คิดฮอดพ่อฮอดแม่โลด เห็นบ่ เพราะว่าพ่อแม่เป็นหน้าเงิน ไปฮอดแล้วทำท่าเบี้ยนๆ อันนั้นอันนี้ เว้าไปเว้ามาแล้ว เป็นตาเอาไปจำนำได้บ่ เป็นตาเอาขึ้นธนาคารได้บ่ ที่หม่องหั้นหม่องนี้ ทางหนึ่งว่า โอ้ย อีนั่นเอาไปแล้วตั๊ว ซั่นมัน อีห่านั่นเอาเปรียบ ก็ว่าเด้เนาะ เอาก่อนกู ความหมายมัน นั่นแหละ นี่คือความวนของจิตตะ วน วัฏจักร วัฏจิต เป็นแบบนี้ ตายในระหว่างวนอยู่หม่องนี้ จักสิเป็นนรก จักสิเปรต หรือจักสิเดรัจฉานเด้ ยากๆ ว่ามันธรรมดา นั่นแหละ ความคิดนี่วนอยู่นี่ นั่นแหละ ถ้าว่าจะเกิด ก็พยายามจะคิด ใช่บ่ล่ะ อยู่กับลมให้มันได้เด้อ มันมีวิธีเดียวนี่แหละ ง่ายสุด แล้วก็เฮ็ดได้ตลอดเวลาพร้อม แล้วก็บ่มีไผบังคับพร้อม แล้วบ่มีไผได้มารู้นำเฮาพร้อม เฮาสิย่างอยู่ เฮาสิเสียหญ้าต้นไม้ เฮาสิใส่ปุ๋ย แต่ว่าจะอยู่นำปุ๋ย เฮาสิตัดหญ้า แต่ว่าจะอยู่นำหญ้า จักบ่ เนี่ยค้อน ตัดหญ้าจะอยู่นำหญ้า จะอยู่นำกลางไม้อันนั้น อยู่ในฮูดัง ตามันยังเห็นดอก ตามันยังเห็นอยู่ดอก บ่เห็นเฉพาะตอนเหยียบหนามเท่านั้นแหละ แต่เห็นมันเหยียบบ่ถืก เข้าใจบ่ล่ะ บ่เห็นเด้มันยังเหยียบถืก แนวจั่งซั้นเนาะ แม่นบ่ แต่เห็นแล้วไผสิไปเหยียบเนาะ พวกตาเซ่อ จั่งซั้นตั๊ว นั่นแหละ พวกปลูกต้นไม้ ก็อย่าไปอยู่นำต้นไม้ อยู่ในฮูดังนี่ พวกปลูกต้นไม้ พวกใส่ปุ๋ย พวกตัดหญ้า ก็อย่าไปอยู่ในหั่น อย่าไปอยู่นำต้นไม้ อย่าไปอยู่นำใส่ปุ๋ย อย่าไปอยู่นำอนาคตของต้นไม้ เขียวงามบ่นอ แมงสิบ่กินบ่นอ อย่าไปอยู่หม่องหั่น อยู่ในลม จักบ่ อยู่ในลมหายใจ พวกขับรถ ก็ให้อยู่ในปัจจุบันขณะเบิ่งทาง บ่ให้ไปคิดถึงอดีตและอนาคต พวกขับรถก็ดี เบิ่งทาง เบิ่งปัจจุบันขณะนี่ รู้สึกตัวในตัวเองในขณะขับรถนี่ ควรระวัง มองกระจกซ้าย จกขวา มองหลัง จกมองหลัง พี้ บ่แม่น โอ้ย สิไปพุ้น คิดถึงหม่องสิไปพุ้น บ่แม่น นั่นอันอดีตเด้นั่น อนาคตว่าสิไปอยู่ ที่จริงคือคิดถึงอดีต อดีตกับอนาคตเลยเป็นสิ่งเดียวกันนั่นแหละ อดีตจั่งใด อดีตรูปภาพนั่นแหละ ที่เฮาจำไว้นั่นแหละ นั่นแหละ นี่หนึ่งเด้ มันบ่ได้แม่นอิหยังลึกลับซับซ้อนเด้ อันสิรู้ทันหรือบ่ทัน ทันหยัง ทันความคิด เพราะความคิดนี่เป็นเรื่องก่อเกิดแห่งภพแห่งชาติได้ ความคิดเป็นสาเหตุแห่งความทุกข์ คนเฮาคิดก็เพราะว่ามีภาพจำ แล้วก็ปรุงแต่งอยากให้เป็นไปได้เป็นแบบนี้ ในขณะที่ปรุงแต่งอยากให้เป็นไปนั่นแหละอารมณ์เกิด อารมณ์นั่นแหละคือภพ พอใจ บ่พอใจนั่นแหละภพเกิด ก็จั่งว่าให้ทุกคนมีวิธีที่ง่ายๆ หนึ่ง เว้าซุมื้อนั่นแหละ เรื่องมื้อนี้ เว้าซุมื้อ ซุมื้อ บ่หนีลมหายใจ บ่หนีการทรงฌานเจริญฌาน สติปัฏฐานสี่ โพชฌงค์เจ็ด มรรคแปด บ่หนีตัวนี้ดอก นั่นแหละ ถ้าบ่อยากทุกข์ก็อย่ามาเกิด เพราะความเกิดมันเป็นทุกข์ แต่ว่าก่อนที่จะเกิดมันคิด เฮ็ดจั่งใดสิหยุดคิดได้ ก็เลยอาศัยเอาลมหายใจเป็นเครื่องล่อความคิด ตามธรรมดาแล้วเฮาเห็นปั๊บ เฮาสิคิดปั๊บ คิดออกมาสองอารมณ์ พอใจกับบ่พอใจ เห็นคน เห็นหมาก็คือกัน พอใจกับบ่พอใจ ขนาดคนฮักหมา มักหมา เลี้ยงหมานี่ หมาหยุ่ยนี่กูบ่มัก กูมักหมาแบบนี้ แม่นบ่ซั่น ขนาดมักก็ยังเลือกมันเด้นั่น กูบ่มักทรงนี้ กูมักทรงนี้ คนก็คือกัน เห็นปั๊บซังปั๊บ เห็นปั๊บฮักปั๊บ บ่ว่าหญิงบ่ว่าชาย สัตว์ก็คือกัน เห็นงัวเห็นควายก็คือกัน เห็นปั๊บ โอ้ คืองามแท้งัวตัวนี้นะ ตอนต้นนั้นคันว่างาม นั่น เป็นจั่งซั้นตั๊ว นี่แหละ ก่อนที่สิเกิดมันคิดก่อน รู้จักบ่ล่ะ ฉะนั้นเราต้องหาวิธีดักความคิดของมัน โดยให้ล่อความคิดนี่มาอยู่กับลม เอาเถอะนา มันค่อยเป็นไปของมันเองดอก อันใดที่เราบ่คิดถึง นั่นละเอิ้นว่าละ เข้าใจบ่ล่ะ อันใดที่เราบ่คิดถึง บ่ปรุงไป นั่นละละ เว้าอีกอย่างหนึ่งคือสิ่งที่เราลืม สิ่งที่เราบ่คิดถึง สิ่งที่เราบ่คิดพ้อ นั่นละละ ละคือนั่น ละคืออยู่กับลม มันบ่มีหม่องตั้ง สัญญา ความรู้สึกของเจ้า ความคิด ความจำของเจ้า จิตกับผู้รู้ก็อันเดียวกันนั่นแหละ จิตก็เลย เวทนา สัญญา สังขาร วิญญาณก็จิตอันเดียวนี่แหละ เดี๋ยวมารวมให้เข้าใจง่ายว่าเป็นความรู้สึกพอใจกับบ่พอใจ เห็นปั๊บซังปั๊บ แม่นหยังซั่น จั่งซั่นตั๊ว ได้กลิ่นก็คือกัน ได้กลิ่นเหม็นหรือหอมก็ซ่าง มันมีพอใจกับบ่พอใจเกิดขึ้นโลด มันก็เป็นเวทนา สัญญา สังขาร วิญญาณตัวเดียวกัน จิตกับผู้รู้ก็อันเดียวกัน อันใด เฮ็ดจั่งใดมันสิบ่เข้าไป ให้มันรู้อยู่เฉยๆ โดยบ่ต้องไปคิดไปนึกนี่ได้บ่ หอมดอกไม้ก็หอมซื่อๆ ก็ฮู้ตั๊ว นั่นแหละมันก็สำเร็จ นั่นเป็นสัญญาของมัน เป็นสังขารขันธ์ของมัน เป็นสัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ซื่อๆ จิตบ่คิดบ่นึกบ่ปรุงบ่แต่งออกไปนั่นน่ะ มันอยู่กับลม จักบ่ล่ะ บ่แม่นว่าบ่เห็น เห็นอยู่ หังบ่คิดนึกกับหยังกับมัน เพราะรู้แล้ว สิ่งทั้งหลายทั้งปวงเป็นอนิจจัง เป็นอนัตตา บ่ควรเข้าไปยึดเอาอิหยังจักอย่าง ก็ให้เข้าใจตั๊ว ถ้าเฮายึดอันใด เฮาก็ทุกข์กับอันนั้น คิดถึงอันใด ปรุงแต่งกับเรื่องใด ก็ทุกข์กับอันนั้นแหม นี่แหม เพิ่นก็เลยว่าให้หาวิธีหยุดคิดให้ได้ วิสังขาร รู้แจ้งว่าแม้กระทั่งความคิดนั่นน่ะ มันก็ยังบ่เที่ยงแท้แน่นอน ก็เลยต้องหาวิธีบ่คิด เอิ้นวิสังขาร อสังขตธรรม ธรรมแปลว่าสิ่งทั้งหลายทั้งปวง บ่คิด จากบ่คิด พอเห็นสิ่งทั้งหลายทั้งปวงเป็นความบ่เที่ยงแท้ เป็นสิ่งเกิดกับสิ่งดับเท่านั้น บ่ควรเข้าไปถือเอา สิ่งทั้งหลายทั้งปวงคือทั้งเบิดที่ตา หู จมูก ลิ้น กาย เฮากระทบสัมผัสได้นี่แหละ ถ้าไม่มีการคิด ไม่มีการนึก ความรู้สึกย่อมเกิดขึ้นไม่ได้ ก็เป็นอสังขตธรรมนั่นตั๊ว แต่ยังคิดยังนึกอยู่นั่นก็เป็น มันบ่อะติ มันสังขตธรรม เป็นไปตามสิ่งที่รู้ที่เห็นที่ได้ยินได้ฟังกระทบสัมผัสแล้วรู้สึก พอใจกับไม่พอใจไปพร้อมตั๊ว แล้ว เฮาบ่คิดถึงสิ่งใด เฮาบ่มีทุกข์กับสิ่งนั้น คิดเบิ่งเด้อบาดนี้ ช่วงขณะที่เฮาลืมบ้านนั่นแหม บ่ได้มีความกังวลกับมันเด้เนาะ แต่ช่วงขณะที่เฮาคิดถึงบ้านแล้วปรุงไป นั่นแหละเป็นทุกข์ล่ะ ก่อเกิดกังวลแล้วนั่น นั่นแหละภพเกิด นั่นแหละ ช่วงขณะใดที่เฮาบ่คิดถึงลูกถึงผัว นั่นน่ะ มันบ่มีทุกข์อิหยังเกิดขึ้นได้เด้ ช่วงที่เฮาบ่คิดไปหา ก็ฮู้จักมันคักปานนั้นแหละ ก็คือบ่อยู่กับลมกับเรื่อยๆ ลมหายใจคือกายในกายหนึ่ง หลอกความคิดบ่ให้มันคิดถึง อยู่กับลมมั่ง แม้กระทั่งลมบ่อยู่ ลมหายไปแล้ว มันก็อยู่กับความรู้สึกของกาย คือเวทนาของเจ้าของเอง เฮ็ดนั่นเฮ็ดนี่ก็รู้สึกโตไปได้ เวทนาจนถึงขั้นอยู่ในอันอาการปีตินั่นแหละ อยู่ในกับตัวนี้ก็ได้ จิตในจิตคือเฝ้าสังเกตความคิดของ อย่าให้มันหนีออกจากลม นี่ จิตในจิตนี่คือสติกำกับกันเองนั่นแหละ หนีไปแล้วน้อ มึงคิดหาเขาแล้วน้อ ดึงกลับมาลม นั่นแหละ อยู่มาเรื่อยๆ กายเวทนาจิต แล้วเฮาสิเห็นสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึดดอก บ่ไปอิหยังจีรังยั่งยืนจักอย่าง ถ้าเฮาบ่คิดถึงสิ่งใด เฮาก็บ่ทุกข์จากสิ่งนั้น นี่ เอาไปเทียบบาดนี้ เฮาบ่คิดถึงไผ เฮาก็บ่คิด เฮาก็บ่ทุกข์กับผู้นั้นล่ะ บ่คิดถึงหมาก็บ่ทุกข์กับหมา บ่คิดถึงแมวก็บ่ทุกข์กับแมว บ่คิดถึงรถ บ่คิดถึงลูก ถึงหลาน ถึงบ้าน ถึงเมือง เรื่องใดๆก็ช่าง ถ้าบ่คิดถึงเลย มันเอาทุกข์มาจากไส นั่นแหละ เพิ่นเลยบอกว่าให้อยู่กับลมนั่นแหละ คือเขาว่าอันห่าลางเทื่อมันก็ลืม อิหยัง ย้านเป็นอัลไซเมอร์ มันบ่เป็นดอก ลองถามธรรมะเบิ่งดู ถ้าผู้จั่งซั้น มันแสดงปัวๆออกมาโลดดอก มันลืมในสิ่งที่ไร้สาระ เข้าใจบ่ล่ะ จิตมันจับอยู่กุศลอย่างเดียว เมื่อกุศลเต็มแล้วมันนั่งว่างเองดอก พยายาม พยายามอยู่กับลมเด้อ บ่ต้องไปฮู้หยังมากดอก ฮู้ว่าสิ่งทั้งหลายทั้งปวงนี่มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา หาอิหยังสิเป็นจีรังยั่งยืนบ่ได้ และของสิ่งทั้งหลายทั้งปวงบ่เป็นของเฮาจักอย่าง บ่เป็นไปตามอำนาจใจเฮาอยากให้เป็นนี่ แม้แต่กายเจ้าของแท้ๆก็ยังบังคับบ่ได้เนาะ มึงอย่าฮ้อน มึงอย่าหนาว มึงอย่าหิว ลองเบิ่งแหมถ้าได้ มึงอย่าเฒ่า มึงอย่าตาย ลองเบิ่งแหม นั่นแหละ ถ้าเฮาบ่คิดถึงสิ่งนี้เลย มีแต่อยู่กับลม ทุกข์เกิดบ่ได้ดอก ภพก็เกิดบ่ได้พร้อม นั่นแหละ เปรียบให้ฟังหลายอันหลายอย่าง เปรียบให้ฟัง บางคนก็เข้าใจอย่างหนึ่ง บางคนก็เข้าใจอย่างหนึ่ง บ่ได้เข้าใจเหมือนกันดอก ช่วงเฮานอนหลับมันทุกข์อยู่บ่เดี๋ยวนี้ เนาะ แต่ว่าน่ะมันหลับ มันบ่มีสติ จักบ่ล่ะ มีสติดุจดังนอนหลับ ทั้งๆ ที่เห็นอยู่ บ่คิดได้นี่ เฮ็ดได้บ่ เนาะ ได้ เป็นหยังสิบ่ได้ ถ้าบ่ได้เพิ่นสิเอาหยังมาสอนบัดนี้ แม่นบ่ล่ะ เห็นอยู่นี่นี่ มีสติเบิด แต่ว่าบ่คิดบ่นึกกับไผ บ่ได้ฮักไผ คือเฮาว่าตาสินนี่ บ่ได้ฮักลาวจักเม็ดเด้นั่นนะ ด่ากากๆ อยู่ตลอด แล้วก็บ่ซังพร้อม บ่ฮักบ่ซัง เห็นบ่ล่ะ เห็นจั่งว่าเด้ ถ้าบ่เห็นก็บ่เว้า ก็บ่ไปหาว่าดอก ก็มันบ่เห็นก็สิเอาหยังมาว่า ก็บ้าอยู่ผู้เดียวมันเนาะ พวกเราเคยบ้ากับความคิดบ่ นั่งนึกถึงผู้นั้นผู้นี้ เฮ้ย อยู่ผู้เดียวนั่นนะเนาะ สูนอยู่ผู้เดียว โมโหอยู่ผู้เดียวนั่น เข้าใจบ่ พวกเจ้ากำลังล้อเล่นกับตัณหาและอุปาทาน ในสัญญาอารมณ์ของพวกเจ้าเอง อย่าลืมพวกเจ้ากำลังเกิดเด้อ ภพเกิดเด้ตอนนั้น ถ้าใจมันขาดออกจากร่างกายนี่เรียบร้อย ไปเลย อันนี้ข้อยเห็น ข้อยด่าบัดข้อยเห็นเด้ เท่านั้นแหละ นอกนั้นก็บ่ได้สนไผ ซึ่งลึงอยู่ผู้เดียวนั่นแหละ เอา สมาทาน ง่วงอยู่บ่นี่ เพิ่นบ่นอนนี่ เห็นบ่นี่